హాయ్ ఫ్రెండ్స్, ఈరోజు నేను ఒక కషాయం గురించి చెప్పబోతున్నాను. ఎందుకంటే ఇప్పుడు మనకి కరోనా టైం కాబట్టి మనం చాలా జాగ్రత్తగా ఉండాలి ఫ్రెండ్స్. అంటారు కదా, మన ఆరోగ్యం మన చేతిలో ఉన్నట్టు. ఇప్పుడు ఇలా ఈ కరోనా టైంలో మనం సేఫ్గా ఉంటేనే మన ఆరోగ్యం కూడా సేఫ్గా ఉంటుంది. మామూలుగా ఇప్పుడు మనకి దగ్గు వచ్చినప్పుడు మనం ఈ కషాయం తాగితే అంటే అప్పుడే ఫలితం ఇవ్వకపోయినా కొన్ని రోజుల తర్వాత అయినా ఫలితం ఇస్తుంది ఫ్రెండ్స్. మీరు ఎప్పుడు అంటే రోజు ఒకసారి చేస్తే ఇది ఖచ్చితంగా మీకు ఫలితం ఇస్తుంది. అయితే ఇప్పుడు నేను ఈ ఐటమ్స్ చూపిస్తున్నాను కదా ఫ్రెండ్స్, అంటే మీరు ఇప్పుడు అన్నీ చేసుకోవాలని కాదు, జస్ట్ మీకు కనపడాలని నేను చెప్తున్నాను. మీరు 2 ఐటమ్స్ వాడినా కూడా ఫలితం ఇస్తుంది. ఫస్ట్ ఏమేమి వేసుకోవాలంటే ఫస్ట్ మనం తులసాకులు ఫ్రెండ్స్, ఫస్ట్ తులసాకులు వేసుకోవాలి. తర్వాత ఈ ఓమ, జీలకర్ర, అల్లం, యాలకులు, లవంగాలు, మిరియాలు వేసుకోవాలి ఫ్రెండ్స్. మనం ఇప్పుడు ఇవన్నీ దీంట్లో వేసుకుందాం. అంటే అన్నీ అని వేసుకోవాలని కాదు, కొన్ని కూడా వేసుకోవచ్చు. మనం ఇప్పుడు ఇలా వేసుకున్న కొద్దీ అవి బాగా అయ్యి మనకు కలర్ వచ్చేస్తుంది ఫ్రెండ్స్. కాబట్టి మనం వేసుకోవాలన్నమాట. ఇవి మనం తులసాకులు కూడా వేసుకోవాలి. ఇలా వేసుకోవడం వల్ల మనకి అవన్నీ బాగా దాంట్లో కరిగి మంచిగా అయిపోతాయి ఫ్రెండ్స్. మీరు చూస్తున్నారు కదా, ఇప్పుడు ఇవన్నీ అవుతున్నాయి అన్నమాట. మనకు కలర్ కూడా వచ్చేస్తుంది ఫ్రెండ్స్, మీరు చూడొచ్చు. ఈ కషాయాన్ని మీరు ఎప్పుడు రోజు అని కాదు, మీకు గొంతులో అనిపించినప్పుడు మీరు ట్రై చేయాలి. అయితే మనం కావాలంటే ఇలా అనుకోవచ్చు, ఇవన్నీ వేసుకోకున్నా పర్వాలేదు కానీ ఫ్రెండ్స్, ఇందులో ఏ ఒక్కటి కానీ వేసుకొని ట్రై చేయండి ఫ్రెండ్స్. ఇది మీకోసమే, మీ చేతిలో మీ ప్రాణం మీ చేతిలో ఉంది. ట్రై చేసుకొని ఫ్రెండ్, కష్టపడితే ఫలితం దక్కుతుంది. ఎవరికైనా చేయాలి, మన కోసమే కదా.